關於唯有念佛無光攝的問題呢，我們相信阿彌陀佛的佛光一定是遍照十方世界，照到十方的眾生。咁由於眾生根基唔同啊，咁啊當一啲眾生仲未係念佛根基嘅時候咧，阿彌陀佛佢逐漸咁引導佢哋信佛念佛。這個時候嘅佛光咧叫做瞟熟光明，佢呢個咧係瞟熟眾生嘅一種方便嚟嘅。而當我哋已經生起咗信心，我哋念佛嘅時候咧，佛就會放出攝取嘅光明。咁今世咧就护佑，等我哋临终嗰阵咧，佢接引我哋往生。咁所以咧，佛光咧，佢呢两种功能咧系好特别嘅吓。咁喺呢度咧，我哋可以睇到咧，我哋今世做人能够学佛啊，你能够坐喺度，你能够信佛念佛，严格讲唔系靠我哋自己嘅本事。啊，呢点咧我哋有时系比较难谂，我明明我哋念佛噶嘛，点解唔关我事咧咁？即係最重要，唔係我哋嘅本事，我哋明白，而係靠阿彌陀佛十劫以嚟不斷咁樣調教，咁令到我哋而家根基成熟啦，所以咧信啦。咁當然有啲爭少少嘅，佢繼續調緊啦。所以話點解成日叫佢哋念佛咧？其實亦都係阿彌陀佛用佛號去調攝佢嘅過程。所以有啲人未到嗰個位咧，點講佢都係唔信，啊，因為佢未成熟啊，知唔知啊？咁呢個咧，我哋啊～知多啲嚇，咁、呢個善導大師咧，佢話：一切善惡凡夫得生者，莫不皆成阿彌陀佛大願業力為真常緣啊嘛。咁所以呢個咧就係、解釋到頭先嘅呢一個調攝個問題啦。咁可能有人就會問啦，佢話：咁既然阿彌陀佛嘅光明已經遍照十方世界啦，咁點解唔直接去攝取所有嘅眾生咧？咁咪仲方便咁啊？這個是我們人的想法，人的思維。善導大師呢，他有解釋的。善導大師就說，因為念佛的人呢，跟阿彌陀佛有親緣、近緣和增上緣，這個就是三緣，很出名的。所以佛就來攝取。關於這個親緣呢，善導大師說，我們的口經常念佛的時候呢，佛就聽到了，我們的身體經常去禮佛呢，佛又見到了。我們經常想佛呢，佛又知道。當我們想念佛的時候，其實佛也都在想念給我們。所以我們的身、口、意、三業彼此不分離，這個呢就叫做親緣。因為阿彌陀佛為十方眾生發了乃至十年若不生者不取正覺的大十八願，所以阿彌陀佛的成佛和念佛眾生的往生是綁在一起的。因此念佛人和阿彌陀佛是最親，為什麼經常叫大家念佛多念佛呢？因為跟他親近，是吧？關於近緣呢，善導大師又說，眾生想見佛，佛就會出現，這個呢就是近緣。其實呢，我們都知道佛是無處不在的嘛，佛本來就時時都在我們面前，就好像無線電波那樣，我們經常舉這個例子，它本來就在這個空氣，在這個空間的，但是你不按那個掣呢，電視的影像它就不會出現，是吧？這個道理一樣的，你要按著那個掣，那電視的影像呢才會出現的。所以只要我們念佛，佛就會出現，就是這樣。所以這個親緣和近緣看下去就好像差不多的嘛，其實兩者是有區別的。區別在哪裡呢？心心相知為之親。所以親緣呢是主要在說的心那裡的親近，空間無隔為之近。這個近緣呢就只是說空間的距離的問題，親緣著重在心的層面親密，近緣呢著重在空間距離的靠近。咁而嗰個真相緣呢，善大師又講啦，佢話眾生念佛就會清除好多個業障。咁臨終嘅時候呢，阿彌陀佛同極樂聖眾就自然會嚟迎接啦。
咁所有嘅業障咧都冇辦法阻擋嘅，咁呢個咧就叫做真常緣啊。咁啊，同佛有三緣啊，念佛人就係咁解。阿弥陀佛有一個外號叫做無礙光如來，咁啊，任何障礙咧，都擋唔到阿弥陀佛對我哋嘅救度嘅。咁呢個咧，我哋要對阿弥陀佛有信心，所以要信佛第一就係咁，一定要相信佛嘅能力。善導大師話：如《無量壽經》四十八言中，唯名尊念彌陀名號得生；如《阿弥陀經》中，一日七日尊念彌陀名號得生；此經定散文中，唯標尊念名號得生。咁呢個係善導大師嘅原文，意思話四十八言之中咧，唯有第十八言係講尊念嘅。咁呢個第十八願咧，就係本願。念佛係本願行，所以佛光咪照攝咯。因為佢係本願嚟噶嘛。咁其他修行咧，佢唔係本願啦。所以你修行幾艱苦幾，表面睇落去幾叻幾犀利都好，但係佛光佢又唔照攝，就係咁解。所以咧，善導大師講：唯有念佛無光攝，呢個好重要，我哋一定記住。唯有念佛無光攝，當知本願最為強。